హలో గాయ్స్, అందరు ఎలా ఉన్నారు? నేను బాగున్నాను. వెల్కమ్ బ్యాక్ టు అమ్మో అమెరికా. ఈరోజు స్మోకీ మౌంటైన్స్కి వచ్చినాము. ఈ 12 అవర్స్లో నేను ఏమేమి ఎక్స్ప్లోర్ చేస్తున్నా ఎవ్రీథింగ్ ఐ విల్ షూట్. ఇప్పుడు మా హోటల్ రూమ్ నుండి గ్యాట్లిన్బర్గ్ డౌన్ టౌన్కి స్టార్ట్ అయినాము. అది హోటల్ రూమ్ నుంచి ఒక 10 to 15 minutes డిస్టెన్స్ ఉంటుంది. నుంచి ఒక 1 mile స్ట్రెచ్ మనకు ఎవ్రీథింగ్ మ్యూజియం కానీ, అక్వేరియంస్, థీమ్ పార్క్స్ అండ్ షాపింగ్, ఫుడ్ ప్లేస్, ఎవ్రీథింగ్ ఈ 1 mile స్ట్రెచ్లో ఉంటాయి. ఇట్లా మనం నడుచుకుంటూ పోతుంటే అన్నీ చూసుకుంటూ ఎంజాయ్ చేయొచ్చు. ఐ డోంట్ లైక్ స్పెండింగ్ టూ మచ్ టైమ్ ఎట్ వన్ ప్లేస్. ఎవరు అడిగాడు నిన్ను? ఆల్ డే పార్కింగ్ $20. ఇదో బొక్క. దీన్ని ఖచ్చితంగా మనం ఇక్కడ పెట్టుకోవాలి, ఎందుకంటే టో చేసేస్తారు లేకపోతే. ఇప్పుడు స్కై లిఫ్ట్ పార్క్ గ్యాట్లింగ్బర్గ్లో ఉన్నాం. సో అక్కడ మనం టికెట్ తీసేసుకొని దాని త్రూ అక్కడ దాకా వెళ్తాం అనమాట. ఇక్కడ మనల్ని డ్రాప్ ఆఫ్ చేస్తుంది. సో మనం ఇక్కడ నుంచి మీ ఐడియాకి చూపిస్తున్నా. మనం అదంతా ఇట్లా నడుచుకుంటూ వెళ్ళి అక్కడ నుంచి ఒక స్పాట్, ఆ స్పాట్ నుంచి వీ కెన్ లుక్ ఓవర్. వ్యూ బాగుంటుంది. లెట్స్ గో. మనకి అక్కడ ఒక థీమ్ ఉంటుంది. అక్కడ మనకి 2 కెమెరాస్ తోటి డిఫరెంట్ యాంగిల్స్లో ఫొటోస్ తీపిస్తాం. మనకు అవసరం ఉంటే వీ కెన్ ప్రింట్ అవుట్. మన చైర్లో కూర్చున్నాం, ఇప్పుడే స్టార్ట్ అయింది. వీఆర్ గోయింగ్ టు ద టాప్ ఆఫ్ ద మౌంటైన్. టికెట్ కౌంటర్స్ దగ్గర రికార్డ్ చేయడానికి వాళ్ళు అలౌ చేయలేదు. సో టికెట్ ఫేర్స్ వచ్చేసి అడల్ట్స్కి $35, సీనియర్ సిటిజన్స్ అండ్ కిడ్స్కి డిఫరెంట్ ప్రైజెస్ ఉన్నాయి. బిలో 5 years వాళ్ళకి ఇట్స్ ఏ ఫ్రీ ఎంట్రీ. ఎవరున్నారో తెలుసా? గ్యాట్లిన్బర్గ్ డౌన్ టౌన్ ఉంది. అయితే వెళ్ళి ఇక్కడ ఆపాడేంటి మా ఆయుడు. ఎండ్ పాయింట్కి వచ్చేసాం గాయస్. ఓకే, నైట్ సిట్టింగ్కి బాగుంటుంది. We are at SkyBridge. మధ్యలో ఒక 20 feet అట్లా గ్లాస్ ఉంటుంది. భయమైంది. అన్నీ చిన్నప్పుడు చూసాను, ఇవన్నీ జుజుబి కాబట్టి మనకేమనిపించదు. మీలో ఎవరైనా వీక్ హార్టెడ్ పీపుల్ ఉంటే మాత్రం కొంచెం మీ పక్కన ఉన్న వాళ్ళ చేతులను గట్టిగా పట్టుకొని నడవండి. దీనిపైన గ్లాస్ లేకుండా కూడా నడుస్తాను నేను. ఇంత పైన నుండి సన్ రైజ్ ఎక్స్పీరియన్స్ చేస్తే మైండ్ బ్లోయింగ్ ఉంటుంది. కాకపోతే మాకు టికెట్స్ దొరకలేదు. $55 ఆన్లైన్లో మాత్రమే కొనుక్కోవాలంట ఆ టికెట్. అది కూడా వీక్లీ 2 or 3 మాత్రమే ఓపెన్ చేస్తారంట. ఆ టికెట్ తోటి ఆల్ డే పార్క్ యాక్సెస్ ఉంటుంది అండ్ ఫ్రీ బ్రేక్ఫాస్ట్. బ్యాడ్ లక్ గైస్, ఇక్కడ మంచి వ్యూ పాయింట్ ఉంటుంది, బట్ ఇది కన్స్ట్రక్షన్ అవుతుంది. తెలుసు నేను దరిద్రం, నాకు తెలుసు. బ్యాడ్ లక్. ఇక్కడ ఉంది మన కార్, ఇక్కడ ఉన్నాం మనం. వా, we are going back. We have more places to explore today. Step on, Matt, please. Ready. 1, 2, and 3. Reach up, grab those hands. కిందికి పోయేటప్పుడు ఉంటుంది అసలు సినిమా. బా, అక్కడ మనోడు జేబులో చేతులు పెట్టుకొని వెయిట్ చేస్తాడు మనకు. సో మేము కార్ అక్కడనే పెట్టేసినాం, ఎందుకంటే $20 అక్కడ డే మొత్తానికి కట్టినాము కాబట్టి. ఐ థాట్ మనకి ఇక్కడ పార్కింగ్ కూడా పేడే ఉంటుందేమో అని అనుకున్నా, బట్ ఇట్స్ ఫ్రీ. ఐ నో మై దరిద్రం. సో ఇక్కడ కూర్చొని తినాలంటే 1
1 hour 45 minutes వెయిట్ టైం ఉంది. సో వీ థాట్ టేక్ అవే తీసుకెళ్దామని అనుకున్నాం. వాళ్ళ మెనూ ఇచ్చినారు, చాలా యూనిక్గా ఉంది. Yeah, okay. And biscuit or toast? I will take the toast. Toast? Fruits? No. Okay, perfect. What else for you, honey? And is this the famous cinnamon roll? Yeah, I will take one. Okay. Quick question, do you have something eggless? I mean, vegan type? No. You don't have it? ఇట్స్ ఓకే. దయచేసి ఇంకెప్పుడు నన్ను ఇలా హట్ చేయకండి. Old style compaction. ఇది మంచి టాప్ రేటెడ్ బ్రేక్ఫాస్ట్ ప్లేస్ అరౌండ్ గ్యాట్లిన్బర్గ్. సో మాకు డైనింగ్ ఎక్స్పీరియన్స్ చేయాలని ఉండే. 1 hour 45 minutes to 2 hours అన్నది. అంత క్రీపీ స్టఫ్ ఉంది. ఇఫ్ యూ గైస్ లైక్ ఇట్ యూ కెన్ విజిట్. నాకు వాంతికి వస్తుంది. ఈరోజు ట్యూస్డే కాబట్టి ఐఎమ్ ఏ వెజిటేరియన్. ఐ జస్ట్ డూ పిక్ ఇన్ ఫ్రెంచ్ ఓట్మీల్ ప్లాటర్ హాట్. ఐ డూ రెగ్యులర్. That will be all for now. Sure. గ్యాట్లిన్బర్గ్ డౌన్ టౌన్లో మన విహారయాత్ర ముగిసింది. ఇప్పుడు వీఆర్ హెడింగ్ టు గ్రోటో ఫాల్స్ విచ్ ఈజ్ 26 minutes అవే ఫ్రమ్ హియర్. ట్రెక్ వచ్చేసి 1.5 miles అనుకుంటా. మన జీవితంలో లేని రంగుల్ని ఇలా చెట్లెంబడి పుట్లెంబడి చూద్దామని వచ్చాం ఫ్రెండ్స్. ఎవడు అడిగాడు రా నిన్ను? It's called fall colors. Cannot show you properly in the video, but trust me, it's worth visiting this place during fall season. మనం గ్రోటో ఫాల్స్ దగ్గర ఆగాలి, బట్ అక్కడ పార్కింగ్ స్పాట్ అస్సలే దొరకలేదు. దొరికిన ఒకే ఒక స్పాట్ ఎంట్రీ నుంచి 2 miles అవే. ఆ 2 miles అప్ హిల్ నడవడం ఇంపాసిబుల్ అండ్ టైమ్ టేకింగ్. సో వీ డిసైడెడ్ టు గో టు క్లింగ్స్మెన్ డోమ్. అది టాప్ మోస్ట్ పాయింట్ అనమాట స్మోకీ మౌంటైన్స్లో. అక్కడికి వెళ్ళి ఆ డ్రైవ్ అంతా కొంచెం మంచిగా ఉంటుంది. చాలా కేర్ఫుల్ ఉండాలి డ్రైవ్ చేసేటప్పుడు. మాకు తెలుసులేరా. స్మోకీలో బేర్ సైటింగ్స్ అవుతాయి. అక్కడ బేర్ ఉంది. ఇఫ్ యూ కెన్ సీ ఆ పొదలేని నడుస్తుంది. క్లోజ్ ఎన్కౌంటర్ ఫస్ట్ టైం. మన కార్ ఎంటనే ఉంది. ఇప్పుడు మేము గ్యాట్లిన్బర్గ్ డౌన్ టౌన్ నుంచి క్లింగ్స్మాన్ డోమ్కి స్టార్ట్ అయినాము. ఇది 50 minutes డ్రైవ్. సో ఈ టైంలో స్మోకీ మౌంటైన్స్ని చాలామంది విజిట్ చేస్తారు. ఎందుకంటే టు ఎక్స్పీరియన్స్ ఫాల్ కలర్స్. చాలా బ్యూటిఫుల్ ఉంటుంది డ్రైవ్. చూసి ఎంజాయ్ చేయండి. అండ్ మాకు అట్లాంటా నుండి 4 to 5 hours డ్రైవ్ పడుతుంది స్మోకీ మౌంటైన్స్కి రావడానికి. ఈ 50 minutes డ్రైవ్లో ఈ ఘాట్ రోడ్స్లో మనం పైకి వెళ్తుంటే ఇంకా ఎక్స్ట్రాడినరీ ఉంటుంది. స్టే ట్యూన్. This is another lookout area on our way to Clingmans Dome. ఇది కూడా ఓకేష్. ఆగిన స్పాట్ బెన్ మార్టన్ ఓవర్లుక్ అంట.
బ్యూటిఫుల్ ఉన్నాయి ఫాల్ కలర్స్. సో ఇది న్యూ ఫౌండ్ గ్యాప్ అని, ఇది ఒక ఓవర్లుక్. ఇది క్వైట్ ఫేమస్. ఇప్పుడు ఈ కనిపించే మౌంటైన్స్ అన్నిటినీ యాపలాచిన్ మౌంటైన్స్ అంటారు. ఈ యాపలాచిన్ మౌంటైన్స్ దగ్గర దగ్గర ఒక 15 నార్త్ అమెరికన్ స్టేట్స్ నుంచి పాస్ అవుతూ మెయిన్ అనే ఒక స్టేట్లో ఎండ్ అవుతాయి. ఆ మెయిన్ ఎక్కడ ఉంటుందంటే కెనడా బార్డర్లో ఉంటుంది. ఈ యాపలాచిన్ మౌంటైన్స్ వన్ ఆఫ్ ది ఓల్డెస్ట్ మౌంటైన్స్ ఆన్ ది ఎర్త్. Okay. But we went pretty far for about 2 hours. Okay. And they said you still have 2 more hours to get to it. Then the Appalachian Trail goes all the way to Maine. Oh, okay. So you can see they're saying how the trails are. Yes. 1972 miles once you get to the trail. Constraints and appropriate. Yeah. సో అది సంగతి. ఈ ట్రైల్ మనం తీసుకొని వెళ్తే మెయిన్ అనే స్టేట్ వరకు నడుచుకుంటూ వెళ్ళొచ్చు. 1972 మైల్స్. ఆగా కూడా నడుచుకుంటూ వెళ్ళినా కూడా 18 days పడుతుంది. ఎవరికైనా ఇంట్రెస్ట్ ఉందా చెప్పండి, నాకు నడకలవాటే. ఇప్పుడు మనం పోయే లొకేషన్ అది టెన్నెసీ అండ్ నార్త్ క్యారోలైనా బార్డర్ అనమాట. సో ఇప్పుడు మీరు ఇక్కడ చూస్తే ఈ లైన్, ఈ డాటెడ్ లైన్కి ఇటు సైడ్ టెన్నెసీ అండ్ అటు సైడ్ నార్త్ క్యారోలైనా. ఇప్పుడు నేను క్లింగ్స్మాన్ డోమ్ పార్కింగ్ లాట్లో ఉన్నాను. వీక్ డే అయినప్పటికి కూడా ఫాల్ కలర్స్ చూడడానికి ఫుల్ జనం వచ్చినారు. అసలు పార్కింగ్ దొరకడానికి దగ్గర దగ్గర 40 minutes పట్టింది. ఈ పార్కింగ్ లాట్లో నుండి కూడా మనం మంచి వ్యూని ఎంజాయ్ చేయొచ్చు. ఇక్కడ నుంచి క్లింగ్స్మాన్ డోమ్ ట్రయల్ స్టార్ట్. 0.5 miles ఉంటుంది ఇక్కడ నుంచి. 2 minutes నడవగానే దూలు తీరిపోయింది. అప్హిల్. మేము ఇప్పుడు పార్కింగ్ లాట్ నుండి క్లింగ్స్మాన్ డోమ్కి 332 feet అప్ హిల్ ట్రెక్ చేస్తున్నాం. ఇప్పుడు మనం ఈ ర్యాంప్ తీసుకొని ఆ పైన టవర్ పైనకి వెళ్తాం. ఇదే క్లింగ్స్మాన్ డోమ్. యాక్చువల్లీ వెదర్ చాలా బాగుంది, చల్లగా ఉంటుంది అనుకున్నా పైన. మంచిగా ఉంది. Yep, this is how it looks from the top. ఇది ఈస్ట్ వ్యూ క్లింగ్స్మాన్ డోమ్ నుంచి. ఈ ఈస్ట్ వ్యూ నుండి మనం ఒక క్లియర్ డే మౌంట్ మిచెల్ని చూడొచ్చు, ఇంకా మౌంట్ గియోట్ని చూడొచ్చు, బిగ్ క్యాటలూచి మౌంటైన్స్ని కూడా చూడొచ్చు. ఇది స్మోకీ మౌంటైన్స్లోనే హైయెస్ట్ పాయింట్. 6643 feet హైట్లో ఉంటుంది. అండ్ ఈ అబ్జర్వేషన్ టవర్ పై నుంచి చూస్తే మనకు 360 degrees మొత్తం మౌంటైన్సే కనిపిస్తాయి. లెట్స్ సే ఆన్ ఎ క్లియర్ డే మనం 100 miles వరకు చూడొచ్చు ఈ మౌంటైన్స్ని. సో మనం సక్సెస్ఫుల్గా అనుకున్న టైం కంటే చాలా తొందరగా క్లింగ్స్మాన్ డోమ్ కూడా అయిపోయింది. స్మోకీ మౌంటైన్స్లో ఇంకెక్కువ కూడా ఎక్స్ప్లోర్ చేయొచ్చు, బట్ ఇక మాకు వెళ్ళిపోవాలి. మా ఆన్ ది వేలో ఇంకేమన్నా సైట్ సీయింగ్ ప్లేసెస్ ఉంటే వి మైట్ స్టాప్ అండ్ రికార్డ్ ఇట్. బట్ మీకు ఇదంతా చూసిన తర్వాత ఏముందిలే అని అనిపించవచ్చు, బట్ కెమెరాలో సరిగ్గా క్యాప్చర్ అవ్వకపోవచ్చు. ఒకవేళ అరౌండ్ స్మోకీ మౌంటైన్స్ స్టేట్స్లో ఉన్న వాళ్ళైతే మోస్ట్లీ వచ్చే ఉంటారు ఈ టైంకి. బట్ ఇట్స్ టోటలీ వర్త్ ఇట్. మీరు ఇన్ పర్సన్ వచ్చి ఇదంతా ఎక్స్పీరియన్స్ చేస్తే ఇంకా చాలా బాగుంటుంది. ఇట్ విల్ బీ ఫన్. మేము రిటర్న్ వచ్చే రూట్ బ్యాక్ సైడ్ ఆఫ్ స్మోకీ మౌంటైన్స్ త్రూ చెరోకీ విలేజ్. ఈ రూట్లో మస్తు టర్న్ అయినాయి కలర్స్. గ్యాట్లిన్బర్గ్ సైడ్ కంటే ఇటు సైడ్ ఫాల్ కలర్స్ చాలా బ్యూటిఫుల్ ఉన్నాయి. ఆన్ ద వే బ్యాక్ టు అట్లాంటా ఒక విలేజ్ వస్తుంది, చెరోకీ విలేజ్ అని చెప్పి. ఈ విలేజ్ దగ్గరలో మింగో ఫాల్స్ అని చెప్పి చాలా బ్యూటిఫుల్ లొకేషన్ లా అనిపించి వీఆర్ గోయింగ్ టు దట్ వాటర్ ఫాల్స్. కార్లో ఏముంది అది
10 minutes away from Cherokee town. మనం ఒక బ్యూటిఫుల్ వాటర్ ఫాల్ దగ్గరికి వచ్చినాం, విచ్ ఇస్ 5 to 7 minutes ట్రెక్, అంతకు మించి లేదు. ఈ బ్యూటిఫుల్ వాటర్ ఫాల్స్ని మీకు కూడా చూపించాలనుకుంటున్నా, చూసేయండి. మనం ఇప్పుడు హర్రాస్ చెరోకీ క్యాసినోలో ఉన్నాం. చాలా పెద్ద క్యాసినో ఇది, అంటే ఆడట్లేదు బట్ జస్ట్ అట్లా చూసిపోదామని వచ్చినాం. ఫ్రీ మెంబర్షిప్ తీసుకుంటే సైన్ ఇన్ బోనస్ $25 ఇచ్చినాడు ఈ కార్డ్లో. సో ఐ వాంట్ టు ట్రై మై లక్. మన లక్ యూజ్ చేసి నా ఫ్రెండ్ కార్లో $25 ఉండే, దాన్ని $80 చేసిన. నా కార్డులో ఉన్న $25ని 25,000 చేసుకోలేనంటారా? కొత్త గేమ్కి వచ్చినాం. ఇక దేవుడు పైనే భారం వేసాం. అగైన్ ఐ నో మై దరిద్రం. మన డబ్బులు కాదేవటం అంత ఏం బాధ చేయట్లేదు. చాలాసేపు అయింది ఇక్కడికి వచ్చి, రిటర్న్ వెళ్ళిపోతున్నాం అట్లాంటాకి. మేమైతే డే అంతా మంచి అటు ఇటు తిరిగి మంచి ఎంజాయ్ చేసినాం. ఇంకొక 2 hours 40 minutes అట్లా చూపిస్తుంది జర్నీ. వీడియో నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అమ్మో అమెరికా. టైం దొరికినప్పుడు వీడియో తీయడానికి ట్రై చేస్తూనే ఉంటా. See you all.